ఈనాటి గద్దరన్న రెండవ వర్ధంతి సందర్భంగా ఏర్పాటు చేసిన గద్దరన్న యాదిలో పొడుస్తున్న పొద్దు కార్యక్రమానికి ఇచ్చేసిన పెద్దలందరికీ, నాతోటి రచయితలు, కవులు, కళాకారులు, ఆర్కెస్ట్రా సిబ్బంది, మిగతా అందరికీ నమస్కారం. ఈ కార్యక్రమానికి పూనుకున్న చిన్నన్నకు, యశ్పాల్కు ప్రత్యేక ధన్యవాదాలు. గద్దరన్నతోటి ప్రత్యక్షంగా ఎక్కువ అనుబంధం లేకపోయినా పాటబంధం ఉంది మా ఇద్దరికి. బహుశా మీకు తెలిసిందే. ఎట్లంటే తెలంగాణ ఉద్యమం నడుస్తున్న కాలంలో వారి పాటలు వింటూ పెరిగిన వాళ్ళం. నేను యూనివర్సిటీ మీద పాట రాయాలని 2009లో రాసినప్పుడు ప్రహ్లాదన్న దగ్గర నెంబర్ తీసుకొని, అరే ఎవడర వీడు బాగా రాసిండు అని నాకు ఫోన్ చేసి అభినందించడం జరిగింది. ఆ తర్వాత 2 సంవత్సరాలకు పొడుస్తున్న పొద్దు అన్న రాయడం జరిగింది. అందులో ఆయన పోటీ చేసిన మాటలు చాలా అద్భుతంగా ఆ రోజు మెచ్చుకున్నది. అంటే ఇప్పుడు నేను చెప్పలేను. నల్లగొండ నడిపొట్టున నాటిన ఓ ఖడ్గమా, వీర తెలంగాణమా, మైపు నగరు మట్టిలోన మొలిచిన మందారమా, వీర తెలంగాణమా, ఉస్మానియా క్యాంపసులో ఉదయించిన కిరణమా, వీర తెలంగాణమా, కాకతీయ ప్రాంగణంలో కురిసిన ఓ వర్షమా, వీర తెలంగాణమా, వీర తెలంగాణమా, 4 కోట్ల ప్రాణమా, వీర తెలంగాణమా, 4 కోట్ల ప్రాణమా, ఉస్మానియా క్యాంపసులో ఉదయించిన కిరణమా, వీర తెలంగాణమా, వీర తెలంగాణమా, 4 కోట్ల ప్రాణమా, ఉస్మానియా క్యాంపసులో ఉదయించిన కిరణమా, 4 తెలంగాణమా, వీర తెలంగాణమా, 4 కోట్ల ప్రాణమా. ఈ విధంగా అంత పెద్ద పాటల శిఖరం అభినందించేసరికి నిజంగా నాకు పెద్ద అవార్డు వచ్చినట్టుగా అనిపించింది ఆ రోజు. ఆ తర్వాత అన్న పాట కూడా దాదాపు దాని సిమిలర్ గానే ఉంటుంది. ఆయన చెప్పిండు కూడా, ఉదయించిన కిరణమా అన్నదాని నుంచే పొడుస్తున్న పొద్దు వచ్చిందిరా అని చెప్పిండు నాకు పోటీ తెలంగాణ సినిమాలో పెట్టినప్పుడు. అయితే అన్న గురించి, అంటే అన్న పాడిన పాటలు ఎన్నో మనం పాడుకుంటాం. ఒక రచయితగా నేను అన్న గురించి ఒక పాట అనుకున్నాను చనిపోయిన తర్వాత. ఆయన శైలి ఎంతసేపు యుద్ధం, ఒక పోరాటం, గర్జన, ఇవన్నీ చూస్తారు. కానీ నిర్మలంగా ఉన్న ఒక సముద్రం, ప్రశాంతంగా ఉన్న ఒక గాలి, అలాంటి పదజాలం ఎన్నో పాటలు ఉంటాయి. అంటే మనకు తెలిసిన కొన్ని పాటలనే పదే పదే పాడుకుంటుంటాం మనం. చాలా పాటలు మనకు తెలియని పాటలు ఉంటాయి. ఆ గద్దరన్న పాటలను చెప్తూ రాసిన ఒక పాట నేను రాసింది ఈ మధ్య కాలంలో. అన్న తాళం కొట్టకురు, నాకు పాడరా. గుండె సైరనై మోగంగా ప్రాణం పలికెను రాగంగా, యుద్ధ నౌక గద్దరన్న ప్రజలను సిద్ధం చేయంగా, డప్పు దరువులే శబ్దంగా నిప్పుల వానే కురవంగా, గుమ్మడి విఠలుని కమ్మని రాగం రమ్మని పిలిచెను వేగంగా, డొక్కలు నింపే ఆకలి పాట రెక్కల కష్టం వివరించింది, దిక్కులు అన్ని ఒక్కటి చేసి హక్కుల కోసం పోరాడింది, అమ్మ మనసును తెలిపే పాట పేగు బంధమై పెనవేసింది, మట్టి రుణమును తీర్చే పాట ఎట్టి బతుకులను మార్చేసింది, బుద్ధి జీవులను కలిపిన పాట, బుద్ధి జీవులను కలిపిన పాట, యుద్ధ నౌకగా వర్ధిల్లింది, గుండె సైరనై మోగంగా కొంచెం పలికెను రాగంగా, యుద్ధ నౌక గద్దరన్న ప్రజలను సిద్ధం చేయంగా, యుద్ధ నౌక గద్దరన్న ప్రజలను సిద్ధం చేయంగా. థ్యాంక్ యూ వెరీ మచ్.